기분도 너무 좋고요. 그죠? 네. 이렇게 좋은 곳에서 연주하게 돼서 정말 즐겁고요. 이번에는 우리 어머니들이 옛날에 시집살이 많이 했었거든요. 그 시집살이를 표현한 노래가 있어요. 초립동이라는 노래인데요. 그 노래하고 민요, 밀양아리랑을 섞어서 한번 불러보겠습니다. 필연이니까 가요와 민요 섞어서.
바가랑 씨의 무대 뭐 준비된 게 더 있나요? 아, 그만하고 갈까요? 아니요, 가만히 있어보세요. 자, 우리 여러분들이 그냥 보내드리진 않을 것 같아요. 네, 마지막 곡 부르겠습니다. 네, 네. 곡이죠? 그리고 자, 우리 지금 뭐 코로나19 때문에 이렇게 그 가수분들이 또 이렇게 여러분들 무대에서 만나 뵙는 게 정말 드물고 힘들었어요. 근데 이제 오랜만에, 그쵸? 아, 네, 오랜만에 정말. 이런 무대가 준비가 됐는데, 자, 기획을 해주신 우리 다운기획 사장님께 다시 한번 감사의 말씀을 드리고요. 자, 우리 그 코로나로 힘들어하시는 우리 그 충주 시민 여러분들, 또 대한민국 국민 여러분들께 그 위로의 말씀 한 말씀 부탁드리겠습니다. 네, 뭐 길게 필요도 없습니다. 정말 힘내십시오. 참고 인내하고 기다리면 좋은 날 옵니다. 저는 네. 그날을 믿고 있습니다. 네, 네. 곧 네, 코로나 힘내십시오. 사라질 겁니다. 자, 여러분들, 자, 한 곡 더 박수로 청해 듣겠습니다. 네, 자, 바람스의 무대입니다. 부르겠습니다. 네. 네. 다시 한번 감사의 말씀드립니다. 가야금과 가요의 만남, 퓨전 가요 박아랑 씨의 무대였습니다. 자, 이제 점점 열기는 돼가고 이제 후반으로 점점 접어드는데요. 자, 아직도 남은 상품이 많은 관계로 자, 문제 나갑니다. 자, 동생이랑 형이 싸우고 있습니다. 형이랑 동생이
연락에 치고받고 싸우고 있는데 동생 편만 들어요. 이 부모님이나 옆에 있는 사람들이 동생 편만 들고 있어요. 형하고 동생하고 싸우는데 동생 편만 들어. 자, 이걸 무슨 세상이라고 할까요? 아, 우리 또 이 꼬마들이 또 이렇게 손을 들었는데, 자, 아시는 분 안 계실까요? 자, 동생하고 형하고, 네, 아까도 손 드셨는데 아까 저기 했는데, 네, 그쪽 분. 형편없는 세상, 맞습니다. 동생 편만 들어 자꾸. 그래서 형편은 없어. 형편없는 세상. 자, 큼지막한 걸로 하나 드리세요. 남성 화장품 3종 세트 50만원짜리. 아, 축하드립니다. 축하드립니다. 자, 그럼 우리 꼬마 아까 하나 받았지? 하나 받았지? 근데 지금 또 손을 들었는데 형편없는 세상 알고 있었어요? 어떻게 알았어요? 아, 친구들이랑 그런 얘기하고 그래요? 문제 내고? 공부 잘해? 공부 잘해? 반에서 몇 등해? 10등 안에? 10명 중에? 아무튼 뭐 이렇게 똘망똘망하고 정말 굉장히 명석한 친구들이에요. 자, 하나 더 나갑니다. 자, 우리 그 신데렐라라고 하는, 아까 우리 그 박아랑 씨가 그 복장이 꼭 신데렐라 복장 같이 아주 예쁜 공주님 복장을 하신 것 같은데, 자, 제가 어제 잠을 좀 못 잤다고 말씀을 드렸는데, 자, 신데렐라가 잠을 못 자면 무슨 렐라가 될까요? 신데렐라가 잠을 못 자면 무슨 렐라가 될까요? 이건 힌트를 드리면 치즈에 관계되는 이름입니다. 아까 우리 문제 하나 맞추지 않았나? 언제까지나 그치? 그럼 우리 저기 다른 분한테 한번 양보하자. 자, 우리 가만있어 봐. 아까 그 저기 사모님도 한번 맞추지 않으셨어요? 아, 문제 안 맞췄어요? 네, 그럼 기회를 드리겠습니다. 자, 신데렐라가 잠을 못 자면 모짜렐라. 네, 모짜렐라 정답입니다. 자, 여기 또 3종 세트 드리세요. 자, 이제 지금까지 오랫동안 이렇게 자리해주신 여러분들께 큰 상품 먼저 드리겠습니다. 자, 하나 더 드리겠습니다. 네, 잘 쓰시고 더 아름다워지시기 바랍니다. 자, 겨울에 여기저기 보면은 이렇게 끈들이 굉장히 많아요. 이렇게 끈, 신발 끈도 있고 구두 끈도 있고 또 뭐 여기 묶는 끈도 있고. 자, 겨울에 봄, 여름, 가을, 겨울 중에서 이 끈이 굉장히 많은데 겨울에 가장 많이 쓰는 끈은 무슨 끈일까요? 하는 문제입니다. 제일 먼저 들었어. 아무도 없는데. 자, 기회 드리겠습니다. 겨울에 가장 많이 쓰는 끈? 따끈. 정답. 야, 어떻게 알았어요? 야, 정말 빠르다. 그냥 뭐 문제 나가기자마자 손을 팍 들고. 네. 주름 개선 기능성. 요거 남성 화장품. 우리 아버님 같이 오셨어요 혹시? 옆에 계신 분이 아버님이세요? 아빠 어디 계세요? 그래서 이거 아빠 드리면 너무 좋아하시겠다. 참 아드님 잘 두셨습니다. 자, 박수 한번 보내주세요. 네, 축하드립니다. 자, 그럼 이제 다음 무대는 그 코믹 마술쇼가 준비가 되어 있는데요. 자, 여기에서 제가 얘기를 하나 해드릴게요. 그리고 여기에서도 정답을 맞출 수 있습니다. 코끼리 아저씨와 개미 아가씨의 아름답고도 슬픈 사랑 얘기를 잠시 전달을 해드리겠습니다. 자, 주변에서 너무나도 반대를 많이 했어요. 동생도 반대하고 아빠도 반대하고 엄마도 반대하고. 자, 코끼리가 남자고 개미가 아가씨예요. 그래서 개미 아가씨와 코끼리 아저씨가 너무너무 서로 뜨겁게 사랑을 했습니다. 그래서 결혼까지 이제 골인을 해서 남들의 반대에도 불구하고 결혼 생활을 행복하게 막 하고 있었어요. 자, 그런데 불행하게도 결혼한 지 얼마 되지 않아서 이 교통사고를 당해서 이 코끼리 신랑이 죽어버렸습니다. 너무 슬프죠? 그 모든 사람의 반대를 무릅쓰고 결혼해서 행복한 삶을 살고 있는데 불의의 교통사고로 세상을 떠나고 말았어요. 그래서 이제 장례식을 딱 치르는 그 이제 운구 행렬이 막 가잖아요.
막 이제 뒤에 따라가면서 막 울면서 막 그냥 반대하는 거 괜히 해가지고 내가 왜 이 꼴을 당한 이러고 이제 운행녀를 막 뒤따라가는데 이 그 개미 그 신부가 땅바닥에 그냥 털퍼석 주저앉아가지고 갈 생각도 안 하고 우는 거예요. 땅을 치면서. 자, 뭐라고 하면서 울었을까요? 자, 요거 문제 답 아시는 분? 요거는 2개 드리겠습니다. 더블 스킨 스퀘어 3종 세트 플러스 클렌징 크림 2가지 다 드리겠습니다. 그러면서 이렇게 땅을 치면서 울었어요. 좀 어려운가요? 어려우세요? 자, 그러면 힌트를 또 드려야죠. 저는 또 이 착한 MC다 보니까 그냥 또 이렇게 힌트를 잘 줍니다. 자, 일단 코끼리 신랑이 개미하고 등치가 얼마나 차이 날까요? 어마어마하죠. 근데 장례식을 치르면 우리가 요즘에 이제 화장 문화로 이제 돼서 화장을 다 합니다만 예전에는 매장 문화였어요. 그죠? 매장. 땅을 파고 그쵸? 입건을 하고 그 안에다 이렇게 묻잖아요. 이렇게 다들 심각한 표정들이셔. 좀 어렵습니까? 어려우세요? 지금 제가 얘기한 속에 지금 답은 다 있어. 이렇게 땅을 파고 묻어야 되잖아. 네, 한번. 예, 우리 아이고 그냥 그걸로 끝이에요. 자, 손 들고. 자, 오른쪽 파리채나 왼쪽 파리채를 번쩍 들어주시고. 네. 언제 넣나? 언제 넣나? 요거는 조금 근접을 했는데 정답은 아니고, 그래서 자, 우리 또 끝까지 이렇게 자리를 딱 잡아주시고 뒤에서 이렇게 경청을 해주시고 박수도 많이 쳐주시고 그래서 우리 클렌징 폼 하나 선물하겠습니다. 자, 비슷하게 거의 다 왔습니다. 지금 구부 능선까지는 다 와 있어요. 언제 가나? 자, 잠깐 앞으로 모시겠습니다. 아까 상품 받으신 분 아니시죠? 네, 그럼 잠깐만 앞으로 모실게요. Come on, baby. 자, 다리가 코끼리 다리라고요? 조심하세요. 괜찮으세요? 죄송합니다. 이쪽으로 잠깐만 오시고요. 자, 여기 잠깐만 펄퍼석 앉아보세요. 자, 정답을 한번 들어보겠습니다. 자, 제가 이거는 더블 세트입니다. 이거 아무나 그냥 막 드리는 게 아니에요. 이거는 오늘 정말 행운이십니다. 클렌징 폼과 3종 화장품 세트를 드립니다. 자, 요거는 이제 조금 연기가 좀 가미가 돼야 돼요. 그냥 뭐 이렇게 일단 답을 먼저 들어보고. 자, 정답은 뭘까요? 아이고, 언제 묻나? 네, 언제 다 묻나야. 요거를 이제 연기를 좀 해야 돼. 지금 신랑이 죽어서 너무 슬퍼. 근데 이놈의 식기를 갖다가 땅에다 다 묻어야 되는데 어떻게 막막한 거야 이게. 코끼리가 뭐 오지간히 커야지. 개미는 그냥 눈에 보이지도 않는데. 자, 그쵸? 이제 그런 감정을 잡고. 자, 한번. 자, 그럼 지금부터. 자, 레디. 자, 카메라. 레디. 액션. 아이고, 언제 다 묻나? 아이고, 박수 한번 보내주세요. 네, 됐습니다. 아이고, 참. 자, 우리 사모님 이쪽으로 오세요. 아직 가지 마시고 뭐 이렇게 그냥 편안하게 생각하세요. 여기 있는 그 사회자는 그냥 뭐 오빠처럼 또 옆집 아저씨처럼 뭐 때로는 그냥 뭐 여보 당신처럼 뭐 이렇게 생각하시고 편안하게. 자, 어디에서 오신 누구신가요? 서울에서 왔어요. 서울 우리 가족 모임하고 친구분들 같이. 서울 어디서 오셨어요? 노원구요. 노원구. 굉장히 멀리서 오셨는데 가족분들 다 오셨고요. 아니, 우리 남편 친구분들. 남편분이랑 친구분들 또 이렇게 부부 동반으로. 네. 정말 또 오랜만에 또 이렇게 그 부부 동반 친구분들하고 이렇게 모임을 하신 것 같네요. 네, 아무튼 좋은 추억 그리고 힐링 스트레스 마음대로 푸시고 가시길 바라고요. 자, 상품을 드리도록 하겠습니다. 자, 그런데 우리 옆에 계신 분들 중에 네 거는 어느 거예요? 내 것도 검은 안경? 네.
여기 지금 손 흔드는 분? 네. 우리 남성분이 정말 야 잘생겼다. 뼈대 있는 집안의 자손인 것 같아. 네, 뼈대가 좀 굵어요. 그쵸. 그냥 막 광대뼈가 툭툭툭툭 튀어나온 게 아주 뼈대 있는 집안인 것 같아요. 자, 다시 한번 축하드리고 이렇게 또 연기까지 해주신 우리 서울의 노원구에서 오신 분께 다시 한번 감사의 말씀을 드리겠습니다. 자, 축하의 박수 한번 보내주시면 고맙겠습니다. 네, 감사합니다. 자, 이제 어제도 제가 그 수안보에 이제 내려오면서 우연히 어제는 그 버드리가 그 마지막 무대를 장식을 했었죠. 그래서 라이브로 그 실시간 그 중계를 하고 있어서 어떻게 잠깐 보게 됐어요. 보게 됐는데 거기에서 이제 그 코믹 마술쇼를 이렇게 그 비춰주는 걸 봤는데 정말 너무너무 신기하고 기가 막히고 도저히 눈으로 옆에서 봐도 정말 이해할 수가 없는 그런 마술쇼가 준비가 되어 있습니다. 자, 코믹 마술쇼 김명석 씨죠? 자, 김명석 마술사의 코믹 마술쇼 여러분의 박수와 함께 하도록 하겠습니다. 본드가 아무것도 없대요. 본드가 다 떨어져 있는 밧줄 끈입니다. 끈 따끈따끈해요 이게.
흰 마스크, 나오실 수 있겠어요? 박수 한번 주세요, 박수! 제가 선물 하나 드릴게요. 선물 있어요? 남았어요? 네네네. 아까 전에 냉장고 하나 남았다 그러더라고요. 네. 자, 냉장고 포장할 수 있는 박스가 남아 있습니다. 박스가 좀 비싸요. 아니, 농담도 못하나. 제가 또 챙겨드리죠. 네, 좋습니다. 우리 여기 이웃 주민들과 그리고 관광객 여러분에게 내가 조금 창피하더라도 이분들에게 즐거움과 기쁨과 추억을 심어줘야 되겠다. 그런 마음의 준비가 혹시 되셨습니까? 박수 한번 주시죠. 경기도 광주에서 왔습니다. 즐거운 시간 되세요. 광주에서 오셨는데 이 성함은? 조은환입니다. 조은환 씨. 옆에 분이 지금 찍고 계신 분이 사모님이시고 확실한 집사람이시죠? 가끔 바뀔 때도 가끔 바뀌어요. 알겠습니다. 자, 좋습니다. 우리 한번 재밌게 한번 이렇게 진행하도록 해보겠습니다. 자, 우리 제가 선생님이 이렇게 마음의 준비가 되셨다 그러니까 제가 이렇게 가발을 준비했는데 이거 쓰셔도 되고 안 쓰셔도 되는데 어떻게 할까요? 박수 한번 주세요. 써도 되고 안 써도 되고. 써보겠습니다. 진짜 쓰실 거예요? 이거요? 네. 이거 스타일 버리겠는데요. 스타일 버리겠어요. 좋습니다. 제가 억지로 씌우지 않습니다. 대신에 제가 이거 가면을 마스크를 제가 이거 씌우겠습니다. 여기 제가 조정하고 말도 제가 할 거예요. 복화수를 할 거예요. 선생님 아무 말씀하지 마시고 입은 꾹 다무시고 몸으로 표현해 주시면 되겠습니다. 한번 해볼게요. 여러분 사랑해요. 어떻게 할까요? 여러분 사랑해요. 몸으로. 아니 몸으로. 여러분 아니 여러분 사랑해요. 박수! 좋습니다. 이렇게 하시면 됩니다. 몸으로 표현해 주시면 되겠습니다. 자, 마스크 씌우도록 하겠습니다. 자, 우리 인사드리도록 하겠습니다. 첫 우리 관객 여러분에게 인사! 안녕하세요! 반갑습니다! 어쩌세요? 아이고, 이상하다. 게리가 왔다. 미치겠다. 아이고, 오늘 기분이 좋으시다, 그죠? 네! 얼마나 좋아요? 재지게 좋아! 알겠습니다. 근데 목소리가 원래 그렇게 촐랑대고 방장 맞아요? 네! 알겠습니다. 혹시 이렇게 자기 자랑 개인기 있어요? 딱 이랬지? 노래! 노래 하시겠어요? 네! 안 하셔도 되는데. 하고 싶어! 알겠습니다. 어떤 노래? 민요! 민요? 그 민요라면 춤도 덩실덩실 추시겠네요? 당연하지! 진짜죠? 네! 알겠습니다. 여러분 박수 한번 주세요. 자, 시작! 짜증은 내야서 따라 박수 쳐야지! 사랑하를 받지요.